자, 시작해보도록 하죠. 윈드스피어 힐. You there. I would have a word with you. I am called Lord Jaerden Firecrag. And I bid you stand a moment and hear what I offer. 자, 이름을 잘 기억해주세요. 지에르단 퍼크라그. Word has come to me of your actions. I see you as capable and headstrong, with the ability to handle whatever is thrown at you. Just the type of creature that I am looking for. 제대로 봤어. 나한테 원하는 게 뭐야? 망골드를 들겠어. 마이타. Consider it done. You must gather your party before venturing for. I will do my best. I warn you, I cannot abide this charity. It is not to my tastes at all. It shall be. Huh? 왜 못 가지? 뭐야? 내가 유명하다고? 젠장하러 강도들이군. 오, 잠깐 뭐야? 어? 우리 인원하고 똑같이 얘네들 도플갱어 같은데? 다 검을 들고 있어요. Yes. Yep. 인간 형태의 애들을 뭐 상대하는 거 똑같죠. 상급 저주로 내성 불량 활약시키고 감정 조종으로 애들을 절망에 빠뜨리고 심심하니까 축복도 한번 걸어줄 거예요. 아니 일단 얘를 움직여. Swords, not words. Mince and bulls. Oh, 뭐야? 별거 아니긴 한데. 기본 마법을 막 썼네요. 리서클 마법까지 쓰는 것 같은데. I will do my best. 되게 금방 사라진다. 4라운드밖에 안 되는구나.
어, 주무해주문. 주무해주문이라니. 6레벨. 아예 죽음의 주문이 없네. 와이번 호출은 헤카샤. 에어 엘리멘트를 없애고. 오케이. Yes, it shall be. What is it that you ask? Dacha. Here. Consider it done. I will do my best. 야, 이거 왜 안 가죠? 성문에서 꼭 가야 되는 거야? 아, 성문에서밖에 연결이 안 돼 있네. 저렇게 돼 있구나. 짐승 잡종 똥개야. 내 놈의 악행도 여기서 끝이다. 그만한 크기의 괴물 치고는 달변이로 그려. 잠시 대화를 했으면 좋겠어. 두 번 다시 사람들을 괴롭히진 못할 거다. On my honor. Speak and I shall listen. 이런 애들도 예, 똑같아요. What do you want? 상급 저주. 어? What can I do? 상급 상 어, 어? Yes. 상급 저주. 아, I'm busy. Okay, I'm busy. 상급 저주. 에드윈 쓰고 내가 감정 조정을 써야겠네. 나는 감정 조정 가고요. Tell me what must be done. 날파리 때. Every armor. 곤충 소환하고. Bo says what? 너도 소환. 버섯도 소환. Ready and willing. 넌 뭐하냐? 혼란? 애들 다 무력하게 하는 거밖에 안 쓰는 거지. 네, 무력하게 하는 게 그 효과가 좋기 때문에 상급 커맨드. 너 상급 커맨드 썼는데? 오, 잠깐만.
내 이름 블랙인데요. 무슨 의미로 말하는 거요? 우린 속아서 저 기사를 죽인 것 같습니다. 잠깐 저거 쟤네들 무기 좀 yes? 아니 I'll help however I can. 잠깐만 투시 마법이 내가 스크롤 있을 텐데 What is my task? Steal. On my it shall be. 나 혼자 yes? 잠깐 갔다 올게. 여기였나? 아 여기구나. Consider it done. 여기 그것도 있네 뭐. 숨겨진 뭐 컨테이너도 있네요. 빨리 가가지고. 소금은 개뿔 아무것도 없잖아. 이게 씨. 'What is my time? I will do my best. 하룻밤 자도록 하죠. 하룻밤 자 On my honor. 그들이네. Yes. What can master. I do? What should I fetch now? Yes. 야, 이거 맨 마지막에는 거의 공격 마법이 없다. 그러니까 공격 마법이라고 할 만한 것 자체가 없구나. What is it now? This is a lot more exciting than any circus. Yep. Yes? Fireball이지 않나? Go bother someone else. I'm busy, okay? I'm busy. Yeah. 인스튜어 사인데 왜 그래? It shall be. Ugh, my legs are just aching. I've never walked so much in my life. On my consider it done. Can we rest now? Have you nothing else to do but bother me? Wiggy Debbie. So Wiggy Debbie has to approach you. 'You have arrived. I thought you might. Best that you learn all you can of your situation before you go off getting killed.
You are welcome in my sight. Oh, 자동으로 쉬게 되는구나. You're rather outlandish folk to be wandering round here. There are many ways of dealing with such as you. 야, 집 안에 꽁 들어왔는데? Pograg는 오크 종족도 자신을 부하로 두고 있다는 것 같아요. 꽝 있네, 집안에. 플리 플러스 레드 에지. 얘만 조심하면 될 것 같은데. 얘는 네이밍이니까. 근데 어렵진 않을 거야. 자, 체인 라이트를 한번 날려주고요. Yes. 연방 체인 라이트를 날려주고요. I'll help however I can. 감속에 something up? 상급 저주. 아니, 혼란 들어가죠. I am here to serve. 자, 곤충 때. On my honor. Go. It can't just pull him. With nature's fury. 뭐야, 뭐야. Time to move? 벌써 맞았어? Gotcha. What can I do? I will do what I can to help you. 케이케이엔디디엔 어서 오세요. 'Nasty times are coming, I reckon.
뒤적뒤적 Yes, I will do my best. What do you require? You point, I punch. With nature's fury! With all speed. On my... It shall be. Yes? What is my... Consider it done. On my honor. Swords, not words! Incantus. Where means cause, evil stands. 다 작동했어. Yes, what is my... I will do my best. Incantus Pulcher Imperium. On my it shall be. Hol. Yep. 하지만 이제 명중으로 하면 안 되겠는데? 너무 빨리빨리 작동하는데? 귀찮게. 히트포인트가 50일 때. 그래, 50이면 너무 밝, 너무 밝을 게 안 될 것 같은데? 발동이 안 될 것 같은데? Yes, I will do my best. What is my What is it that you ask? Bacho! Here, here, here! Vita! Mortis! What do you want? Amphitia, have you a problem? On my honor, yes, it shall be. Nature knows much of you. Tupalan, 어서 오세요. The trees speak of your presence. Yeah, 네, 정말 오래간만입니다. Well, 아무것도 얻는 게 없네. (웃음) 잠깐만. 아직 방학할 때는 안 되지 않았나요? 이제 바쁠 때 아닌가? 이제 술 먹고 그럴 때 아니에요? Speak. 아, 술 먹는다고 하니까 이상하죠. 보통 시험 끝나면 이제 그거 있잖아. 종강 파티 시험 끝나는 그거. 보통 시험 끝나면서 방학이 시작해가지고 우리는 시험 끝나자마자 그거 했는데 뭐 술 파티 했는데 아 종합 파티 하고 온 거예요? 뭐 되게 일찍 하네 엄청 일찍 하는군요 저 이거 뭐지? Yes,
What is my task? 보석이 하나 떨어졌네요. What do you require? You cannot pass. 바르가투스. For the greater balance. On my honor. If I have to fight to get out of here. It shall be. Gotcha good. Nature strikes! Ready and willing. Yes? Yes, Mac. What is my turn? What should I fetch now? Ooh, ooh! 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 쟤 이상한데? 오! 드라를 본 적이 없는데? 오! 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 무기 내려놓는다, 무기 내려놓는다. 아 그렇구만 그만 아 바르가투스가 잡다 하더니 강하다 아 무기 내려놓는다 무기 내려놓는다 기자님 어서오세요. 바르가투스 옹코 아니다. 와 하프코다 하프코. 이렇게 말해줘야지 좀 그거 하지 않나? 뭐라고 해야 되지? 비슷하지 않나요? 하프코 하프코 우르가르트 또 어떤 인생인데요? 잘 싸운다. 힘이 세고 튼튼한 예 바르가투스군요. 얘는 아마 새로운 뭐 EIDK에서 추가된 동료 같은데 예 한번 잠깐 보도록 할까요? 일단 I had to drop your item on the ground. I can carry no more. Tell me what I could do no less. I hear you. 능력치를 잠깐 볼까요? 아 그렇구나. 레벨이 8이에요. 바바리안이야? 창을 다 쓴다고 수표가 달렸네요. 아니 잠깐 보려고 얘가 어떤 놈이지만 잠깐 궁금해서 보려고 데리고 다니지 않을 거예요. 보통 캐릭터보다 이동 속도가 2점 빠르다. 암습에 대해 면역이다. 왜 암습에 대해서 면역이지? 바바리안은 기본적으로 파이터는 기술 검에 대한 기술로 싸우는 직업이라고 한다면 바바리아는 야성 그러니까 힘과 그 기술 막 검을 익히는 게 아니라 그냥 막무가내로 싸우는 전사라고 알고 있거든요. 힘으로 힘과 스피드로 야성으로
그냥 본능적 감각으로, 그냥 동물적인 감각으로 그럴 수도 있겠네. 너 이 죽으면 어떡해? 야, 얘 죽으면 어떡해? 아, 뭐 어차피 쓰진 않을 건데 죽이면 좀 아, 좀 불쌍하잖아. 아, 쟤 죽였어. 뭐 어쩔 수 없죠. 근데 바바리안이라는 거는 아 솔직히 민스크가 바바리안하고 어울리긴 한데 민스크 바바리안하고 어울리는데 여기도 뭐 하나 있었던 것 같은데. 자 민스크 저기 나타났대요. 저기 어디 나타났는데? 안 보이는데? 아, 아 여기 있구나. 앙카이거구나. 오래간만에 앙카이거 온다. 야 앙카이거 오래간만이다. 앙카이거 인사하고 바로 갔는데 원에서 그 레벨업의 그 주요 좋은 양식이었거든요. 아주 좋은 양식이었죠. 아, 나 이거 요하려고 그랬지? 향산된 투명화를 어, 얘도 15레벨이다. 15레벨 됐죠. On my consider it done. Plant a blade in your inner. Go for the eyes, too. Go for the eyes. Yes. I'll help however I can. I'll do it.
늑대 인간이었군요. What is my task? 늑대 인간이라도 처리법은 똑같아요. 이게 가장 여기선 상급자 조절. Yes. 감정 조정을 벗어날 수 있는 건 없는 것 같아. 감정 조정 같은데. On my honor. Hey, what? Get out of here. So deep. I don't want to listen to this. Jump on my sword while you can, evil. I won't be as gentle. 잠깐만. 생명체 데미지 칼날? 어떤 칼날이요? 그 뭐지? 생명체 데미지를 언데드 생명체에다가? 아, 예, 망령의 검. 그건 언데드에 특화되어 있는 검이에요. 소울 리버? 실버 소드? I wish I could spend more time in the forest. Oh, it feels so alive. Yes? 아, 빙벽의 검. 빙벽의 검. 칼날의 방벽. What is considered done? ...늑대인간들을 허무하게 죽었냐. 통과하려는 생명체는 모두... 예, 데미지를 입는다. 잠깐만. Time to move? 자, 상급 저주. What is it now? 상급 저주. On my honor. 아, 저거는 자기 자신한테밖에 안 돼요. 안타깝지만 이거는 자기 자신한테밖에 안 돼요. Digdek 족장. 그 빨리 왔고 부하들을 준비시키려면 엉덩이를 걷어 차야 되겠구나. 퍼크라그가 비록 경고하긴 했지만 내가 보기엔 그다지 그가 신경 쓸 필요까지는 없겠군. 후후. 근데 잠깐만, 개센보를 얘가 하면 이제 지금 탁구가 3이지 2 떨어지는군요.
다른 화살도 좀 줘야 될 것 같은데. 자 잠깐 돌아보도록 하죠. None shall see me. Stand back for justice. 아 저기 애들 있고요. 나 뭐 전체 몹 쓸 게 없나? 여기저기 왔네. 어디 뭐야? 스펠 어필한 게다. 쟤들 그거라거든요. 자, 뒤로 보내고. Minsk, see battle bo. Yes. Run, bo, run. 내가 What is it that you asked, Balance? 무한 음에서부터 보호가 있기 때문에. I will do my best. 자자자. 싹싹싹. 뭐야. 오, 안 돼. 야, 죽여. 바로 죽여. 오, 레벨 드레일 당할 뻔했네요. 오! I'm busy, okay? I'm busy. I need every hamster make way, villainy. Hero coming through. Ready and willing, right? You are. Fierce impact. Okay, okay, okay. 뭐야? 계속 나와? You need something? Have you nothing else to do but bother me? 됐나? What is my task? What do you require? 오. Something up? 지시해서 한번 써야겠네. With all speed. 뭐 디그덕 디그덕 닥트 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 인줄. 이게 뭔 소리야? 디그덕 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 다트 다트 다트. 크림슨 데스. 드그덕 드그덕 닥트 닥트. 예스 잇 샬 비 드그덕 드그덕 샤프스 앤 레어리 투 고. 아 그래요? 파이어 포워드 마르치 인 데어먼스 네이션 잇 샬 비 던 호로 호로 오! 옆방 화려불이다. 한 번 더 맞을래? What is my considerate done? On my honor. Yes, I will do my best. 나는 그 개밖에 기억 안 나는데. 그 맞아요. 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 맞고 싶냐? 맞아요. 맞고 싶어? 맞아요. 어딜 맞고 싶어? 맞아용. 눈물을 흘리면서 맞아용.
솔직히 포켓몬스터를 포켓몬스터는 잘 몰라요, 잘. On my honor. 그걸 본 때가 아니라. If I have to fight to get out of here, so be it. Consider it done. 만화에 관심이 별로 없었을 때 같은데. 아마도. Incantus Vulcan. 오! Madness. Temptus. All right, all right. Butt kicking for goodness. No effect. No effect. Oh. I need bigger sword. Oh, 플러스 그 재능 면역이 엄청 너무 좋아. Yes. 눈치 같은 거 비슷해. 화염 좋아. 화염 저항 반지네요. Point. Where Minsk goes, evils go for the eyes. Go for the eyes. Yes! What is mine? It shall be. 그 뭐야 왜요? 나의 어때서? 너무 하시네. 피스볼도 볼 수 있지. 뭐 75뿐만 아니라 어느 아이도 볼 수 있죠. 야야야야야야 오케이 오! 오 안돼! 야 얘들 어디서 자꾸 나오는 거야? 한 번 하면 죽지 않나? 몇 명 해야 되지? 됐나? 경치도 조금밖에 안 주는 쪼잔놈들. 보호의 아몰리. 보호의 아몰리 이 자리 안 나오려나? Yes, it shall be. (웃음) 이 자리가 나왔으면 좋겠는데. 1,2,3,4,5 5명 아처들 이럴 땐 yes, master. 야 근데 활로 우리 파트를 공격하겠다는 거야? 우리가 활 특화 애들인데 너희들은 후랑뚱땅하면 다 죽는데? 호랑뚱땅하면은 다 죽어요. 볼까? 아유 많잖아 애들이.
아니요, 우리 파티는 장거리전에서 전혀 밀리지 않아요. 야, 미니스크야, 우리 싸우고 쏘다가 마냐? 안 보였구나? 신신이 안 섰어요. 아이고. 계속 맞았을 것 같은데. 오! 안 돼! 아, 리콜 마법! 하나 없어졌어. 아, 리콜 마법. Hamsters and rangers everywhere! Rejoice! On my 리콜 마법이 그 5레벨 마법을 쓰게 할 수 있는 원천이죠. 불화살. 꼴에 불화살은 갖고 있는. 잘 됐네. 아, 이거 못 들어. 여기 못 가잖아. 열 발씩 갖고 있었나 봐요. It shall be. 자, 잠깐만 하고요. What is my task? 아, 이거나 들어왔었구나. 딱 열 발씩 갖고 있네. 마야, I will do my best. Yes, it shall be. 원래 스톤 골렘, 아담한 타이트 골렘, 아이언 골렘도 아니야. 아담한 타이트 골렘이야. 스톤 골렘, 클레이 골렘이 없는 게 다행이네. 와봐. 이리 와보라니까? 와, 넓은 데 싸우자. I'll hurt you if I have to. No effect. No effect. No effect. Mince and put jump on my sword while you can, even. I won't be as gentle. What is my considerate done? 아담한테요. With nature's fury. Every hamster has his day. 싸싸싸 뭐해? Yes. 어, 야야, 거기까지 누가 거기까지 들어가서 소리해. 오케이. On my honor. 싸싸싸. 야, 에너지 일시 따라 일시. 얘가 안 되는거 아니야? 이펙트가 안 된다고 하죠? 예, 이것도 안 되네. 안 통해 아예. 근데 개쎄는 통하죠. 전기 데미지 때문에 통하는 것 같은데. What is it now? That's good. 이것도 통하려나? Nature strikes. My weapon does nothing. 안 돼요, 안 통해. Go bother someone. 아, 안 통해요. One day. One day. Nature strikes. 당연히 안 통할지. 오! Fear me. Fear me. 아하!
너 야야야 누가 Don't teach my temper to suck eggs. I'm busy. They are busy. If I must. Nature strikes. Next time, what can I do? Go for the eyes, boom. Go for the 아, eyes. 아직도 안 죽어? 야, 미스크야, 가만히 좀 있어라. 아, 나. 아, 아담한테 정말 안 좋네요. 이제. 아, 물리 데미지가 전혀 안 들어가요, 지금. 그래서 마법 데미지로 죽인 거야. 그러니까 무기에 달려있는 마법 데미지 있죠? 그니까 개샘 보는 이 전기 데미지랑, 그리고 또 누구, 화염 데미지. 1 달려있는 거. 1D 화염 데미지. 마법은 마법 저항 때문에 아예 안 통하고, 그러니까 특수성이 있어요. 마법 저항 때문에 마법은 아예 안 통하고, 여기 무기에 달려있는 화염 데미지 같은 거 있죠? 이거는 그 무조건적으로 들어가는 데미지거든요? 무조건 어떤 걸로 해도 무조건 들어가요. 맞기만 하면. 네, 무게 달린 속성 데미지만 들어가는 거야. 간단하게 말해. 마법은 안 통하죠. I will do my best. 트롤. 네? 안녕? 음식 재료야. 마침 살았다. 저기 있는 철판 위로 올라가 주겠니? 글쎄요. 아, 근데 이게 좀 옛날 게임이라 이런저런 예, 그런 것들이 있어요. 철판, 저기 있는 저 커다란 금속 물체 말이다. 어서 뛰어올라. 뜨거우니까 조심하고. 내가 너를 철판에 던지면 어떨까? 철판이 내게는 너무 작고 너희들에게는 딱 맞는 크기지. 소금을 약간 뿌리고 삼촌의 특별 소스를 넣으면 너희도 꽤나 맛있을 것 같아. 잠깐, 어디 가는 거야? 도망가지 마. 얘들아, 놈들을 잡아라. 너희들에게 내가 친한 친구 한 명을 소개해 줄게. 그 얘기는 들어봤을려나 모르겠네. 이 몬스터들이라고 오거가 나오면 너희들하고 잘 야, 가속까지 걸었어. 야, 우리 편 몬스터가 다 죽었어. 코볼리만 나오냐네. 와, 너무 빨리 죽는데? 얘들 코볼리 영웅들이야? 뭐야? 오버 나와. 아유, 다이어우스가 나왔네. 자, 얘네들 마법은 막 예. 화염 마법도 쓰고 코블린 중에 주제에 되게 강력한 애들인가 보네요. 그러나 오버가 튀어나오면 왜 오버가 안 나오냐. 야, 오버 장난 안 나오네. 오버 근데 세 마리 나와도 약간 힘들 것 같기도 하다. 놀라왔네. 우리 방어력은 약한데 공격력은 맞으면은 세거든요. 형이 열심히 죽이고 있어. 구경하기 좋아하는 주인공은 항상 구경만 하고 앉았지.
울타는 무한이라고. 이런 걸 바로 인해전술이라고 하죠. 요, 쌩 굉장히 세네 애들이. 오고 났다. You be crushy. 어우 애들, 애들을 아주 그냥 떡을 만들지. 아, we'll cross. 아, we'll cross. 어우, 그거 다 죽었네. 야, 이 요리사가, 예, 요리사가 굉장히 세네요. 보통의 요리사가 아니야. 일당 100인데? 믿고 올릴 정도면 일당 100을 죽이는데? 굉장해요. 민스카야, 네가 나설 때가 왔잖아. 이런 장난은 모두 끝내줘. 잠깐만. 화염 데미지, 산성 데미지나 화염 데미지를 줄 수 있는 게 없네. 마법을 줘야 돼. 야, 씨. 너무 많은데 이거. 다 루팅하기도 귀찮겠는데. 오, 창이 좋은 거 있네요. 스피어 3짜리인데? 원에서는 3짜리면은 최강의 무기였거든요. 최강의 무기. 특히나 스피어는 나올 생각을 안 해가지고. 여기서는 근데 지나가는 호꼬블린 1이 갖고 있네. 지나가는 호꼬블린 1이 원에서 아주 최강의 무기라고 일컬어지는 것들을 갖고 그냥 지나가고 있네요. 오크싱 요리체. 질선영파 으깨냐를 껍질 깐 밤 작게 네모로 잘라 둔 숯돼지 고기. 이것만 넣어도 맛있겠다. 양파랑 마늘이랑 밤이랑 고기랑 넣으면은 여기다 카레가루 좀 넣고 큰 불에 위에서 밤 냄비에다 서서 저어주면서 후추 좀 넣고. 야, 그건 맛있겠는데. 하지만 조금 틀릴 거예요. 뜨겁게 느껴질 때 말코 손바닥 사슴 찌꺼기를 자, 여기서부터 시작됩니다. 여기서부터 시작됩니다. 오크 요리의 저 진짜 예. 그 재미는 말코 손바닥 사슴 찌꺼기를 던지고요. 아, 잠시만요. 아, 말코 손바닥 사슴 찌꺼기. 그 다음에 말 오줌. 굉장한 음식은 냄새가 나지 않아? 숯
쓰레기가 없으면 다른 걸 사용해서 수트를 만든다. 무덤에 있는 지니의 살덩이도 될 거고, 서쪽 지하 감옥에 있는 늑대 인간도 쓸 수 있을 거고, 무덤 쪽에는 지니가 살고 있고요. 서쪽 지하 감옥에는 늑대 인간이 살고 있고요. 이게 정보를 주네요. 우물에 있는 공기 괴물만 피할 수 있다면 우물 안에 있는 보물은 내 것이 될 텐데, 우물 안에 공기 괴물이라고 하면 뭐 공기 정령, 그러니까 에어 엘리멘탈 정도 되겠죠? 늑대 인간 지니 에어 엘리멘탈 정도가 있나 보네요. 서쪽에는 늑대 인간, 무덤에는 지니, 우물에는 에어 엘리멘탈. 아따 뭐 이거 맞냐? 아 여기도 뭔가 있을 것 같아서 뭐 중요한 뭐 뭔가가 정보가 될 것이라든가 아니면 퀘스템이라든가 그냥 넘기면 못 오고 가잖아요. 그러니까 혹시나 모르니까 지금 다 뒤지고 있긴 한데. 아 이거. 초월체 그 놀이 그만할 걸. 적당히 할 거 너무 많이 불러냈다. 구경하는 놀이. 얼마나 잘 싸울 거 하는 놀이. 솔직히 이 정도 던전은 주인공 혼자서 예, 버프 마법 싹 들고 그냥 돌격해서 다 죽여도 돼요. 아이고. 누가 있네? 어 이거 힘 보너스도 받나? 힘 보너스도 받는 것 같다? 별거 없네요. 자 그 요리책으로 여기 정보를 알려주는 것 같고. 잠깐만. 자 여기에 늑대인간이 있다는 것 같은데? 서쪽이잖아. 어? 없는데? 오크 데르그. 제발 살려줘. 나 미안해. 죽이지마. 나 그냥 명령 따랐다. 아이들을 잡아먹거나 늙은이 때리고 싶지 않았어. 그냥 일이야. 고마워. 고맙어. 나 약속한다. 안 죽인다. 여기선 직업으로 안 한다. 취미로 할지도 그거는 괜찮다 내 생각에. 아니 그건 안 괜찮은데. 야 도망가네. 죽이지 말아요. 죽이지 마. 좋아. 우린 그저 널 You and Boo and I, hamsters and rangers everywhere, rejoice! 난 비밀을 말할 겁니다. 당신이 오르는 모르는 장소에 대한 것들, 당신은 여기서 좋은 비밀을 얻게 될 거예요. 말할게요. 퍼그라그는 그 장소로 달려가요. 그는 계란의 아이를 데리고 특별한 장소에 숨어버렸어요. 그는 당신이 오기를 기다려요. 그건 알고 있어. 방어책? 퍼그라그 경우는 아무 방어책도 필요 없어요. 당신 그렇게 생각하다니 어리셨군요. 우린 먹이를 사냥하고 집을 지키지만 그는 자신을 보호하기 위해서 우리가 필요 없어요. 그는 당신이 죽을 거라고 확신해요. 나도 확신해요. 난 내가 다른 길로 도망쳐서 또 우연히 죽지 않을 거라 확신해요. 그는 미치고 있어요. 나쁜 일들이 일어나요. 쓸데없는 말이었습니다.
these places can be home. 여기밖에 갈 데가 없는데요. They will not suffer intruders gracefully. 저기는 오크들이 있네요. 한 번 더. 오거. 이 워크라시. 아, 두팔람이 모르시는구나. 아, 아 그렇겠다. 아, 다른 건 필요 없고요. 예, 이거 얘네 하나만 소환하면 다 죽어요. 비타 워티스 카레. 아 물론 진실이 아니라 이제 안 이제 거의 이제 못 봤는데 잘. 두팔님이 안 들어오신 그때부터 거의 안 들어왔어요 다들. 네, 판다랑님도 안 들어오고 그러니까 그때 그러니까 다들 있었던 분들 있죠. 아무도 안 들어와요. What is my task? I will do my best. 왜 그런지는 저도 모르겠어요. 아니 이유는 모르겠고요. 바빠서 그런가 뭔가 한꺼번에 다 동시에 안 들어왔어서도 참 궁금하더라고요. 뭐 근데 뭐 내가 공부해봤자 답은 나오는 게 아니고 저는 방송을 할 뿐이죠. On my honor. 아, 그러니까 잘 안 들어와요. 아, 비사님은 그러니까 예전에 그러니까 그게 있었어요. 막 뭐라고 해야 되지? 하늘에 있는 달님 플러스 뭐 두팔렘 판다롱 아, 그게 있었어요. 그 인원들이. Yes, I will do my best. 아, 예, 그렇죠. 당연하죠. 당연히 이해하죠. 아, 이해를 못한다는 게 말이 이상하게 들렸나? 아, 내가 말을 이상하게 됐나, 말이? 아, 그런 뜻이 아니었는데. 오! 자, 내가 그 몸빵을 하죠. 야, 니들 왜 안 맞냐? Every hamster has his day. On my honor. 아, 야, 언데드 죽이는 도쿄. Nature strikes. 오케이. 나뭐 때문에 아나 병 걸렸구나. 오야야야야야. 아 그거 생각을 못했구나. 나 디스플. 아 디스플 걸려가지고. Have you a problem? 아, 나 진짜. 버프를 좀 걸었어야 되는데. 너무 많은데? 우와! 떼거리인데 떼거리? 보통이 아니에요.
On my honor. Man. Okay. 아 이걸로 할 필요가 없지. 자, 원대들을 죽이기 위해서 내가 몸빵을 해보자. 야 왜 스톤스킨 안 써? 이런데 스톤스킨? 오 잠깐만. It shall require assistance with my wounds. Minsk and Boo stand ready. 적군전으로 죽이죠. Where Minsk goes, evil stands aside. On my honor. Every hamster has his day. What is it that you ask? Yes. Have if it serves the greater good. Hey! What is this? I will do my best. My weapon does nothing. 야야야, 민스크 이거 말고 그걸로 더 죽이라니까. On my honor, it shall be. Yes. 다 피하죠. Consider it done. 와, 나 어디서 죽은 거야? 와 끝까지 나만 쫓아와서 죽이는 거 봐 저거. 나만 끝까지 한 놈만 패 한 놈만 패. Yes. 아유 진짜 니들 다 죽었어. What is my task? It shall on my consider it done. On 나는 한 놈만 패. 그건 그렇고 클레르기 숫자 레벨이라. Yes. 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 쟤들 쉽게 죽이는 방법이요. 예, 이렇게 하면 됩니다. Vita mortis carere. I'm busy. Okay, I'm busy. Have you not? Oh, all right. Vita mortis carere. 그리고 전해석 전석단한테 가속을 걸어주고 고! 자 열심히 싸우고 있어요. 과연 누가 이길 것인가? 자 열심히 오 잠깐만 스켈레톤 오류가 쳤네? 이럴 수가. It shall be. Yeah. Yes. Yes. On I my see. Honor. Yes. Yes. You point, I punch. What is my consider it done? Nice. 야야. 먼저 가지는 말고. 아 왜 앞으로 가냐고? 왜? 뭐 무슨 이유가 뭐야? 이유가? 야 왜 앞으로 가서 그래? 이 바보탱아. 왜 그렇게 죽고 싶었어 혼자? 앞으로 그렇게 가고 싶었어? 나쁜 자식아. Yes. You point. I talk. 묵상 찍죠. Swords, not words. 두 명에서 묵상을 찍죠. Consider it done. Vita mortis carere.
Minsk, and where Minsk goes, evil stands aside. I could do no less. Every, jump on my sword while you can, evil. On my for the greater balance. Get up. I don't like the look of this. Yes, I will do my best. 야, 다 와. Armored, sharpened, and raring to go. Who says? On my arm. 아들째 맛을 느껴봐라. Live by the sword. Live a good long time. What is my task? 끝났네요. Consider it done. On my, I will do my best. Yes. 아직도 it shall be. 오! Yep. Yes. 야. What is it that you ask? What is my task? What is it now? 아, 쟤 다시 유혹하는 거 없는 거 같은데? 아, 너 그거 있지 않냐? 인간 현혹? 하나 정도 내가 항상 없네. On my arm. What can I do then to take it back? 야. Yes. Consider. 공격하지 마. This is a lot more exciting than any. What is my task? I will do my best. 다시 우리 편을 만들어. I'll do it. 와, 야, 그걸 또 내 손 굴리면 아니야? You need something? On my honor. Yes? Yes? 오, 죽겠다! 우와! 야, 미스크치! 에어리를 죽였어! 아, 뭐 저런 놈이 다 있어? 집 마녀인데? 와. 예스. 어이없이 죽는구만. 초원님 어서오세요. 집 마녀인데? 아, 정신 방어 올려놔야겠다. What is my task? You feel urges. I change you. You point, I punch. On my own. Consider it done. I am here to serve. I could do no less. What is it that you ask? Where Minsk goes, evil stands aside. Mana, yes. Next time. Mana, yes. 죽어. 다 와, 임마. With nature's fury. 민스크는 빨리 던져. 야, 얘 다 죽여놓고서 민스크 하나 때문에 민스크가 예, 현혹 걸리면 답이 없지. 워낙 잘 때려가지고. What is my task? It shall be. On my own. Consider it done. My brain got you good. Yes, I will do my best. 오! 하지만 화상분신이 막아줬네요. (웃음) 이 정도쯤이야 뭐.
진행하고요. 여기 민스크가 적어들고 열심히 때려야겠네요. 근데 그 속도가 너무 떨어지는데 이 오면은 라운드장 다섯 번밖에 안 된다는 건데 개선된 가속을 걸어도 X. It shall be. 빙고님 어서 오세요. 가봐. Every jump on my sword while yes. you can, evil. I won't be as gentle. Or live by the sword. What is my time? Live a good long time. Yeah, 얘네들은 언데드로 안 치나? 아 맞네, 언데드로 치네. I will do my best. Who says? What? On my, what do you require? You point. Stand back. Or... Yes, with all speed. What is my task? It shall be. On my... Consider it done. Yes, I will do my best. What is my... It shall be. On my... Consider it done. 이거 뭐야? 멈춰요. 경고했어요. 나는 당시 형제들이 다수를 어떻게 죽여... 다수를 이렇게 죽었어요. 뭔 소리야? 아! 내가 오크라고 생각하는 거구나. 내가 어디 봐서 이... 미남 삐까뻔쩍한 주인공이 어디서 오크라고 보는 거야? 어디서 그런 느낌을 느꼈어? 오우, 내 태도를 용서해주세요. 나는 당신이 나를 해치러 온 또 다른 오크 무리인 줄 알았어요. 나는 많은 다른 이름으로 불려봤지만 오크는 또 처음이고 당신은 누구요? 미안해요, 나는 세미아이고 우리는 똑같은 상황에 빠진 것 같네요. 당신도 무덤을 찾으러 온 건가요? 나는 다른 원정대가 있을 줄 몰랐군요. 원정? 아니 난 그런 건 모르. 나는 여기 퍼크라그라는 악당을 찾으러 온 거예요. 그럼 제안된 퍼크라그 경에게 다가갔죠. 그는 내가 여기를 조사하려면 동의가 필요하다고 했어요. 하지만 나는 그렇게 많은 문제를 일으키지 않았어요. 오크들이 조금 있지만 이 지역에서 걱정할 일은 없을 것 같아요. 도굴꾼이구나. 어떤 강력한 아이템이 있을지 몰라도 예, 내 거예요. 네. 처음에만 악수를 하는 거고요. 예, 나중에는 내 거예요. 모든 아이템을 나에게 다 내놓으라. I will do my best. What is my task? 다 내게 될 거예요. 수정하고요. 자, 잠시만요.